꿀은 감기를 예방하는 데 도움이 되는 천연 성분으로 잘 알려져 있습니다. 세계보건기구는 꿀을 기침과 감기를 위한 가장 좋은 치료법 중 하나로 언급했을 정도인데요. 콜록콜록 자꾸 기침을 해대니 주변 눈치도 보이고 거기에 노란 가래까지 우리 몸에 염증이 생기거나 바이러스에 걸리면 세포로부터 끈적하고 탁한 점액이 나옵니다. 알레르기나 감기 때문에 생기는 이런 기침가래는 편안한 호흡을 방해하고 비강을 막거나 폐에 쌓여 천식까지 유발할 수 있다고 하니 제때 제거해주는 게 중요하다고 하는데요. 그래서 이번 시간에는 꿀과 함께 먹으면 효능이 높아져 기침가래에 도움을 주는 음식 3가지와 그것들을 효과적으로 먹을 수 있는 건강 레시피까지 모두 알아보겠습니다. 안녕하세요. 영양학 전공자가 전하는 건강 리포트입니다. 시청하시기 전에 구독과 좋아요, 알림 설정을 해주시면 건강에 도움이 되는 정보를 꾸준히 받아보실 수 있습니다. 꿀과 함께 먹으면 기침가래 제거에 도움을 주는 음식 첫 번째, 꿀마늘. 꿀이 기침가래를 제거해주고 호흡기 건강에 도움을 주는 최고의 천연 항생제로 불린다는 사실 알고 계셨나요? 스웨덴 룬드 대학교의 연구진은 한 학술지를 통해 꿀에 수많은 젖상균이 포함되어 있다는 것을 밝혔습니다. 꿀에 젖상균이 항균 작용을 하고 감기를 예방해준다는 결과인데요. 또한 꿀은 항균 작용을 하는 젖상균 외에도 프로바이오틱스와 항산화제가 풍부한 식품입니다. 영양가와 주요 성분은 꿀의 유형, 꽃, 품질, 원산지에 따라 다르지만 꿀은 일반적으로 포도당과 과당이 80%를 차지하며 비타민과 무기질, 폴리페놀, 플라보노이드, 아미노산 등 유익한 성분이 풍부한데요. 이런 풍부한 항산화 성분이 천연 거담제의 역할을 하고 몸의 면역력을 올려주어 호흡기 질환의 회복을 돕고 꿀의 천연당은 몸에 에너지를 공급하고 신진대사에도 좋습니다. 이렇게 영양가 높은 천연 성분인 꿀과 마늘을 함께 먹으면 면역력을 증가시키고 감기도 예방할 수 있다고 하는데요. 마늘은 한국 음식에 거의 빠짐없이 들어가는 식재료죠. 마늘에 들어있는 마늘 특유의 냄새가 나는 이 알리신이라는 성분이 마늘을 다지거나 으깨거나 씹을 때 방출되는 황화합물입니다. 강력한 천연 항생제로 몸속에서 항산화, 해독 작용을 하고 면역 기능을 증진시키고 박테리아나 바이러스를 죽이는 작용을 합니다. 독감을 일으키는 바이러스로부터 신체를 보호하는 슈퍼푸드인 셈인데요. 또한 마늘은 열량은 낮은 대신 각종 영양소가 풍부합니다. 칼슘, 인, 칼륨, 구리, 마그네슘, 셀레늄 같은 미네랄이 풍부하고 비타민 B6와 비타민 C도 들어있습니다. 이렇게 건강에 좋은 마늘, 효능은 얻고 싶지만 마늘의 매운맛이 위장에 무리가 가서 부담스러운 분도 있으실 텐데요. 지금 소개해드리는 꿀마늘은 마늘에 꿀을 섞어서 먹기에 쉽고 효능을 증진시킬 수 있습니다. 꿀에 염증과 싸우는 천연 항생제 성분과 마늘의 강력한 항산화 물질인 알리신이 만나 염증을 낫게 해주고 감염 증상을 예방할 수 있어 훌륭한 천연 치료제가 되는데요. 만들어 보겠습니다. 먼저 마늘, 유리용기, 꿀 준비해 주시고요. 깨끗이 씻은 마늘을 찜기에 넣고 10에서 15분 정도 쪄줍니다. 식힌 찐마늘에 물기를 닦아 유리용기에 넣고 꿀을 천천히 부어줍니다. 유리용기를 밀봉해서 일주일 숙성시킵니다. 마늘을 으깨서 드셔도 되고 마늘이 부담스러운 분들은 이 시럽을 한 스푼 드시면 됩니다. 주의할 점은 마늘의 알리신 성분이 위벽을 자극하기 때문에 위가 약하신 분은 주의하셔야 하고요. 와파린 성분이 혈액 응고를 방해하므로 혈전 용해제 복용 환자와 또 수술 받기 전에는 주의해야 합니다. 그리고 꿀이 혈당을 올릴 수 있기 때문에 당뇨 환자도 주의가 필요합니다. 두 번째, 무꿀즙. 특히 겨울무는 영양이 풍부해서 산삼만큼 좋다는 이야기가 있을 정도인데요. 비타민 C의 함량이 20에서 25mg이나 되어 예로부터 겨울철 비타민 공급원으로 중요한 역할을 해왔습니다. 사실 무는 무 속보다 무 껍질에 비타민 C가 2배나 많이 들어있습니다. 또한 무의 톡 쏘는 매운맛을 내는 시니그린이라는 성분이 호흡기 점막을 자극시켜 점액 분비를 촉진시키고 가래를 묽게 해주는 효과가 있고요. 연구에 따르면 염증을 줄이는 데 도움을 주고 항균 및 상처 치유 특성이 있다고 합니다. 목이 건조해지기 쉬운 환절기와 겨울철, 꿀의 기관지를 보호하고 면역을 강화하는 성분과 무의 항염증, 항산화 효과로 시너지를 발휘할 무꿀즙 레시피를 소개해드리겠습니다. 무를
무를 준비해 주시는데요. 무의 초록색인 윗부분이 햇빛에다 단맛이 많고 먹기에 좋으니 윗부분을 사용해 주겠습니다. 무를 채 썰어 주시는데 이때 앞에서 말씀드린 중요한 점 기억하시나요? 무 속보다 껍질에 비타민C가 더 많이 함유되어 있으니 깨끗이 씻어서 껍질째 채 썰어 주세요. 열탕 소독한 병에 넣고 무가 잠길 만큼 꿀을 붓고 상온에서 반나절 숙성 후 냉장고에서 3-4일간 숙성시켜 주세요. 시간이 지날수록 무에서 나오는 수분과 두 재료가 어우러지고요. 채로 걸러 즙만 모아서 한 스푼씩 드시면 되겠습니다. 세 번째, 꿀당근. 당근에 들어있는 베타카로틴은 강력한 항산화제로 면역력을 키워 바이러스나 박테리아로부터 지켜주고 신체 내 독소를 제거하는 데 도움을 줍니다. 또한 당근에 들어있는 풍부한 비타민C는 감염과 싸우는 데 중요한 역할을 합니다. 꿀당근은 기관지와 폐 건강에 도움을 주는 꿀과 항산화제가 풍부한 당근이 만나 기침가래를 완화하는 데 효과적인 천연 치료제가 되는데요. 만들어 보겠습니다. 당근 500g과 꿀 6스푼을 준비해 주세요. 당근을 잘 씻어 작은 조각으로 잘라줍니다. 냄비에 물과 당근을 넣고 연해질 때까지 익혀주세요. 당근이 부드러워지면 믹서기에 넣고 꿀과 함께 갈아줍니다. 유리병에 넣어주시고요. 가래 생성을 감소시키기 위해 드신다면 아침에 일어나서 한 번을 먹고 식사 때마다 한 스푼씩 드시는데 최대 4스푼까지만 드시기 바랍니다. 예방적 용도로 드신다면 하루 한 스푼씩 드시면 됩니다. 당뇨병 환자, 이뇨제로 치료받는 환자는 추천드리지 않습니다. 오늘 말씀드린 걸 정리해드리면 꿀과 함께 먹으면 기침가래 없애는 음식 3가지는 꿀, 마늘, 무꿀즙, 꿀당근이 있었습니다. 오늘 기침가래 제거에 좋은 음식에 대해 소개해드렸는데요. 혹시나 기침가래가 너무 심한 분들은 다른 기관지나 호흡기 염증 때문은 아닌지 병원에서 정확한 진단과 치료가 우선되어야 하겠습니다. 그럼 다음에도 유익한 내용으로 찾아뵙도록 하겠습니다. 건강에 좋은 식재료, 그냥 먹기만 한다고 몸에 좋은 것은 아닙니다. 영양에 대해 이해하고 건강하게 먹기. 오늘부터 영양학 전공자가 전하는 건강 리포트와 함께 시작해 보시는 건 어떨까요? 오늘 영상이 도움이 되셨다면 주변의 소중한 분들께도 공유해 주세요. 구독과 좋아요, 알림 설정을 하시면 다음번에도 유익한 건강 정보를 받아보실 수 있습니다.